ބުޅަލެއްގެ އުޅުމޭ ހުންނަނީ، ދަންވަރަށް ލޯ ހުޅުވާލަނީ. ދެންމެ ގެނެސްދިން ލަވަ ފެށީ މިކަހަލަ ގޮތަކަށް. ދެން އަޅުގަނޑަށް މިހާރު ޔަގީން ވޭ އެބަ ޕްރޮޑަކްޝަން ޓީމުން ލަވަ މި ހޮވަނީ ވެސް ހަމަ ދުވަހާ ގުޅުވައިގެން ކަން ނުވަތަ އަޅުގަނޑުމެން މި ގެނެސްދޭ ކޮންމެސް އިންޓަވިއުއަކާ ގުޅުވައިގެން ކަން. ދެން މިއުޅެނީ އަޅުގަނޑުމެން ޖަނަވާރުންގެ ވާހަކަ ދައްކަން. ދެން އަޅުގަނޑު ޕްރޮގްރާމް ފެށިއިރު ވެސް ފާހަގަކުރިން އިއްޔެ އަޅުގަނޑުމެން ޖަނަވާރުންގެ ދުވަސް ފާހަގަކުރިކަން، ދުނިޔޭގެ ޖަނަވާރުތަކުގެ ދުވަސް ނުވަތަ ވޯލްޑް އެނިމަލް ޑޭ. ދެން މިހާރު ތިބޭފުޅުންނަށް ގެނެސްދޭން މިއުޅެނީ ވޯލްޑް އެނިމަލް ޑޭ ފާހަގަކުރުމަށް ރާއްޖޭގަ ކުރިއަށް ގެންދާ ހަރަކާތްތަކާ ބެހޭ ގޮތުން އެންމެ ފަހުގެ މައުލޫމާތު ގެނެސްދިނުމަށްޓަކައި. އެހެންވީމަ ބުޅަލުގެ ވާހަކައިން މި ފެށީ. ދެން ބުޅަލަކީ އަޅުގަނޑުމެންގެ ތެރޭގަ ވަރަށް މަގުބޫލު ޖަނަވާރެއް، ވަރަށް ގިނަ ބަޔަކު އޮޅުކޮށްގެން ގޭގަވެސް ގެންގުޅޭ. އަދި ހަމައެހެންމެ މިހާރު ސަރުކާރުން ވަނީ އޮޅު ހިޔާވެސް ގާއިމް ކުރައްވާފަ. އެހެން ނަމަވެސް އަޅުގަނޑުމެން ދައްކަން މިއުޅެނީ ހުރިހާ ޖަނަވާރުތަކެއް ޝާމިލްކޮށްގެން، ހުރިހާ ޖަނަވާރެއްގެ ވެލްފެއާ ނުވަތަ މަސްލަހަތު ކުރިއަރުވަން ކުރެވޭނެ މަސައްކަތްތަކާ ބެހޭ ގޮތުން. އެހެންވީމަ އެކަމުގެ އެންމެ ފަހުގެ މައުލޫމާތު ދެއްވުމަށްޓަކާ ސްޓޫޑިއޯ ވަޑައިގެން ދެ ބޭފުޅަކު އެބަ ތިއްބެވި. އާއިޝަތު އުލާ އާދަމް، ވެޓެރިނަރީ އެސިސްޓެންޓް، އަދި ފާތިމަތު ތައުބާ ހާނިފް، ވެޓެރިނަރީ އެސިސްޓެންޓް. ދެ ބޭފުޅުން ވެސް ދަނޑުވެރިކަމާ ދިރޭތަކެއްޗާ ބެހޭ ވުޒާރާގެ މަސައްކަތް ކުރައްވަނީ. ދެ ބޭފުޅުންނަށް ވެސް މަރުހަބާ އިނގޭތޯ ޕްރޮގްރާމްގެ ފަރާތުން. ޝުކުރިއްޔާ. އެންމެ ފުރަތަމަ ވެސް ދުވަހުގެ ތަހުނިޔާ އަޅުގަނޑު ތިބޭފުޅުންނަށް އަރިސް ކުރަން ބޭނުންވަނީ. ތިބޭފުޅުންގެ މަސައްކަތަކީ އެއީ ޖަނަވާރުންގެ ވެލްފެއާ ނުވަތަ މަސްލަހަތު ހިމާޔަތް ކުރަން މަސައްކަތް ކުރުން. އަޅުގަނޑު އެންމެ ފުރަތަމަ ވެސް ބޭނުންވަނީ އަހާލަން، ކޮބާތޯ މިފަދަ ދުވަހެއް ފާހަގަކުރުމުގެ މުހިއްމު ކަމަކީ؟ އަސްލު މި ދުވަސް ފާހަގަކުރުން އެހާ މުހިއްމު ވަނީ އަޅުގަނޑުމެން ނުވަތަ އިންސާނުންގެ ދިރިހުރުމަށާ ދިރިއުޅުމަށް ޖަނަވާރުންގެ ހިއްސާ ނުވަތަ ރޯލް އިންތިހާޔަށް އަގުނުކުރެވޭހާ ވެސް ބޮޑުވެފަ މިވަނީ. ރާއްޖޭގެ ރަށްތަކަށް ބަލާލި ކަމުގަ ވިޔަސް ޖަނަވާރުން ނުގެންގުޅޭ ގެ ވަރަށް މަދުވާނެ. ދެން ފާމްތައް ގާއިމްކޮށްގެން ގެންގުޅުން ކަމުގަ ވިޔަސް އެއީ ގޭތަކުގަ މުނިފޫހިފިލުމުގެ ގޮތުން ނުވަތަ ޕެޓެއްގެ ގޮތުގަ ގެންގުޅޭ ކަމުގަ ވިޔަސް ވަރަށް އާއްމު ކަމަކަށް ވެފަ ރާއްޖޭގަ މިއޮތީ ޖަނަވާރުން ގެންގުޅުން ދެއްތޯ؟ އެހެންކަމުން މި ޖަނަވާރުންގެ ހައްގުތަކާ އަޚްލާގީ މިންގަނޑުން އަނެއް ރަހުމާ އިންސާނިއްޔަތު ކަމާ އެކީ އެތަކެއްޗާ މެދު ކަންތައްތައް ކުރުމާ، މި އެނިމަލް ވެލްފެއާގެ މިންގަނޑުގެ ދަށުން އަޅުގަނޑުމެންގެ އަމަލުތައް ބައްޓަން ކުރުމަށް ބާރުއަޅާ އާއްމު ރައްޔިތުން ހޭލުންތެރި ކުރުމަށް މި ދުވަސް ވަރަށް ކުލަގަދަ ގޮތެއްގަ ފާހަގަކުރުމަށް މުހިއްމު ވަނީ އަޅުގަނޑުމެންނަށް ފެންނަނީ. ތި ވިދާޅުވި ވަރަށް މުހިއްމު ކަމެކޭ އެނިމަލް ވެލްފެއާ ހިމާޔަތް ކުރުމަކީ. އަޅުގަނޑުމެން އޯގާތެރިކަމާއެކު ޖަނަވާރުންނާ މެދު އަމަލު ކުރަން ޖެހޭނެ. މި ކޮބާތޯ މި ޖަނަވާރުންގެ ދުޅަހެޔޮކަމަށް ނުވަތަ ވެލްފެއާއަށް އަޅުގަނޑުމެންނަށް ކުރެވިދާނެ ކަންތައްތަކަކީ؟ އަދި އަނެއް އަޅުގަނޑުމެންނަށް ކުރެވޭ ވަރަށް ފަސޭހަ ބައިވަރު ކަންތައްތަކެއް އެބަހުރި. މިސާލަކަށް ސާފު ބޯފެން ކޮންމެ ދުވަހަކު ފޯރުކޮށްދިނުން، އެ ޖަނަވާރަކާ ނުވަތަ ސްޕީޝީސްއަކާ ގުޅުންހުރި ހާއްސަ ކާނާ ފޯރުކޮށްދިނުން. ދެން ކޮށިތަކުގަ ގެންގުޅޭ ޖަނަވާރެއް ކަމުގަ ވަނީ ނަމަ، ސާފުތާހިރު ކަމާއެކީގަ އެ ބެލެހެއްޓެން އެބަ ޖެހޭ. ނުވަތަ ޕެރަސައިޓިކް އިންފެސްޓޭޝަންސް ނުވަތަ ބަގްސް، މައިޓްސް ފަދަ ސޫފި އާލާވެގެން ވަރަށް ނުރައްކާތެރި ބަލިތަކާ އެއްޗިސް އެބަ ފެތުރިގެންދޭ. ދެން ހަމަ އެއާއެކީ ވެކްސިނޭޝަންސް، ރެގިއުލަރ ވެޓް ވިޒިޓްސް، ގްރޫމިން ފަދަ ކަންތައްތަކަކީ ވެސް ހަމަ ޖަނަވާރުންގެ ދުޅަހެޔޮކަމަށް ކުރެވިދާނެ ވަރަށް މުހިއްމު ކަންތައްތަކެއް. އާދެ. ދެން ފާހަގަކުރެވޭ އަޅުގަނޑުމެންނަށް ފަރުދީ ހައިސިއްޔަތުން ޖަނަވާރުން އަޅާލުމުގެ ގޮތުން ކުރެވިދާނެ ކަންކަން. އަޅުގަނޑުމެން ދީނުގަވެސް ވަރަށް ބޮޑަށް ބާރު އަޅުވާފަވަނީ ޖަނަވާރުންނަށް ރަނގަޅަށް ކަންތައްތައް ކުރަން. ދެއްތޯ؟ ހަމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޚަލްޤުކުރެއްވި މަޚްލޫޤުން ޖަނަވާރުންނަކީ ވެސް. އެހެންވީމަ އޯގާތެރިކަން ބެހެއްޓުމަކީ ވަރަށް މުހިއްމު ކަމެއް ދީނީ ގޮތުން ވެސް. ވާޖިބު ދާނީ މިފަދަ ދުވަހެއް ރާއްޖޭގަ ފާހަގަ ކުރަން ކޮން ކަންތައްތަކެއް ބާއޭ ތިބޭފުޅުން އިންތިޒާމް ކުރައްވާފަ ވަނީ؟ ކިހިނެއްތޯ އެކަން އޮތީ؟ އަނެއް، އަޅުގަނޑުމެން މިހާރު ވަނީ ހަރަކާތްތަކެއް ރޭވިފަ. ދެން ޖަނަވާރުންގެ ދުވަހާ ގުޅުވައިގެން އެނިމަލް ފޯރަމެއް ބޭއްވުމަށް މި ވަނީ ހަމަޖެހިފަ. ދެން އޭގެ އިތުރުން އަނެއް ދަނޑުވެރިންގެ ދުވަހާ އަނެއް ދުނިޔޭގެ ކާބޯތަކެތީގެ ދުވަސް ހިމެނޭހެން އަޅުގަނޑުމެން އިންނާނެ، އަޅުގަނޑުމެންގެ ވުޒާރާ މިހާރު ރާވާފަ އިންނާނެ އެކްސްޕޯއެއް ކުރިއަށް ގެންދިއުމަށް. މީގެ އިތުރުން ވެސް އަނެއް އެވެއާނެސް ކެމްޕޭން ޕްރޮގްރާމްތަކެއް ހިންގުމުގެ މަސައްކަތްތައް ކުރަމުން އަޅުގަނޑުމެން މި ގެންދަނީ. މީގެ އިތުރުން އަދި އިންނާނެ ހަމަ ކުރެހުމުގެ މުބާރާތެއް. ދެން މި މުބާރާތާ ބެހޭ އިތުރު މައުލޫމާތު އަޅުގަނޑުމެންގެ ސޯޝަލްސް މެދުވެރިކޮށް މިހާރު ލިބެން ހުންނާނެ. ދެން ދުނިޔޭގެ ޖަނަވާރުންގެ ދުވަސް ފާހަގަކުރަނީ އޮކްޓޯބަރު މަހުގެ 4 ވަނަ ދުވަހު. އާދެ. ދެން އެ ދުވަހާ ގުޅިގެން ފޯރަމްއެއް ބާއްވާ ވާހަކަ ތި ފާހަގަކުރެއްވީ. އަދި އެކްސްޕޯއެއް ވެސް ބާއްވާ ވާހަކަ ތި ފާހަގަކުރެއްވީ. އިތުރު ތަފްސީލް އަޅުގަނޑުމެން ހަމަ ކޮންމެހެން ވެސް ބޭނުން. އެހެން އެނިމަލް ފޯރަމްގެ ކިހިނެއްތޯ ރާވާފަ އޮތީ؟ އެނިމަލް ފޯރަމްގަ އަނެއް އަޅުގަނޑުމެން ހަމަ އެބައިނދޭ އެހެން އަހަރުތަކެކޭ ވެސް އެއްފަދައިން މި އަހަރަށް ވެސް ހަމަ އަނެއް ޝިއާރެއް. މި އަހަރުގަ މި އިންނަނީ އެގޮތުން ސޭވް އެނިމަލް، ސޭވް ދަ ޕްލެނެޓް. ދެން މި ޝިއާރަށް ބިނާކޮށް އަޅުގަނޑުމެންގެ ފޯރަމް ބޭއްވިގެން ދާނެ ހަމަ ފޯ ޕެނަލިސްޓުންގެ މައްޗަށް. ދެން މި ފޯރަމްގަ ބައިވެރިވާން ބޭނުންވާ ހުރިހާ ބޭފުޅުންނަށް ވެސް ބައިވެރިވުމުގެ ފުރުސަތު އޮންނާނެ. އެ ޕެނަލިސްޓުންގެ ތެރޭގަ ކޮން ބޭބޭފުޅުން ހިމެނިވަޑައިގަންނަވަނީ؟ މިހާރު އަޅުގަނޑުމެންގެ ވުޒާރާގެ މަސައްކަތް ކުރަމުން ގެންދާ ޑޮކްޓަރ މިސްފާހުގެ އިތުރުން ދެން ހަމަ އަޅުގަނޑުމެން މި އެންޖީއޯތަކަށް ހުޅުވާލައިގެން ދޫނި އަދި ބުޅާ އޭގަ ހިމެނޭ ގޮތަށް އަޅުގަނޑުމެން ބޭނުންވޭ ޕެނަލިސްޓުން އޭގަ ހިމަނަން. ދެން އަދި އަޅުގަނޑުމެން އެޗްޕީއޭގެ ފަރާތުން ވެސް ބޭފުޅެއް ހޯދުމުގެ މަސައްކަތް ކުރިއަށް ގެންދަމުން މިދަނީ. އާދެ، ހަމަ ސޭވް ދަ އެނިމަލް، ސޭވް ދަ ޕްލެނެޓްގެ ދަށުން އަދި ރާއްޖޭގެ އެންމެ ގިނައިން އަޅުގަނޑުމެންނަށް މި ފެންނަ ގޭގޭގަ އޮޅުކޮށްގެން ގެންގުޅޭ ބުޅަލާ ދޫނީގެ އެކަމާ ގުޅުން ހުރި ބޭފުޅުން ވެސް ހަމަ މި ޝާމިލްވާ ގޮތަށް ތި ކުރިއަށް ގެންދަވަނީ. ދެން ފާހަގަކުރައްވައިފި، ކާބޯތަކެތީގެ ދުވަހާ ދަނޑުވެރިކަމުގެ ދުވަހާ ގުޅިގެން ހަމަ އެހެންމެ މި ދުވަސް ވެސް ޝާމިލްވާ ގޮތަށް އެކްސްޕޯއެއް ބާއްވާ ވާހަކަ. ކޮން އިރަކުތޯ އަދި ކިހިނެއްތޯ މިކަން އޮތީ؟ މިހާރު އެކްސްޕޯ ބޭއްވުމަށް ހަމަޖެހިފަ މިވަނީ މި މަހުގެ 18 ވަނަ ދުވަހު. ދެން އެކްސްޕޯ ކުރިއަށް ދާނެ ހަމަ އެ ދުވަހުގެ 4 ގަޑި 0 މިނެޓުން ފެށިގެން އެރޭގެ 10 ގަޑި 0 މިނެޓާ ހަމަޔަށް. ދެން ވަރަށް ގިނަ ހަރަކާތްތަކެއް އެކުލެވޭ ގޮތުން މި އެކްސްޕޯ ކުރިއަށް ގެންދާނެ އަޅުގަނޑުމެން. އެއީ މާލޭގަތޯ ހުޅުމާލޭގަތޯ؟ ހުޅުމާލޭގަ އަނެއް މި ފޭސް 2ގެ ރުއްގަނޑުގެ އިނގޭތޯ. ދެން ހަމަ ހުޅުމާލެ ފޭސް 2 ރުއްގަނޑުގަ މި މަހުގެ 18 ވަނަ ދުވަހު ތިބޭފުޅުން ވަރަށް ބޮޑު އެކްސްޕޯއެއް ބޭއްވުމަށް ހަމަޖެހިފައިވަނީ. ދެން ކިހިނެއްތޯ އާއްމުންގެ ބައިވެރިވުން ނުވަތަ ތަރުހީބު މި ހަރަކާތްތަކަށް ކިހިނެއްތޯ ތިބޭފުޅުން މި ފޯސީ ކުރައްވަނީ މީހުންގެ ފަރާތުން ލިބޭ ތަރުހީބަށް އަދި އެއްބާރުލުން؟ އާދެ، ވަރަށް އާއްމު ކަމެއް ދެއްތޯ ކުރިން ވެސް ފާހަގަކުރެއްވި ފަދައިން ޖަނަވާރުން ގެންގުޅޭ، ޖަނަވާރުން ގެންގުޅުމަށް ލޯބި ވަރަށް ގިނަ ބޭފުޅުންގެ އެބަ ހުރޭ. ދެން އަޅުގަނޑުމެން އުއްމީދަކީ ގިނަ ބަޔަކު ހަމަ އެ ބޭފުޅެއް ގެންގުޅޭ ޖަނަވާރުން ގޮވައިގެން ވެސް މިކަމަށް ބައިވެރިވެލުމަށްޓަކާ އައުން. އެހެންވީމަ މި ދެ ހަރަކާތުގަ ވެސް ހަމަ އެގޮތަށްތޯ ޖަނަވާރު ގޮވައިގެންތޯ ބައިވެރިވެވެނީ ނޫނީ ހަމައެކަނި އެކްސްޕޯގަތޯ ޖަނަވާރު؟ އެކްސްޕޯގަ އެކަނި. އެކްސްޕޯގަ ދެއްތޯ؟ ފޯރަމް މި އަދި ވަކި މަންސައެއް ދެއްތޯ؟ ދެން ފޯރަމްގަ ހަމަ އާއްމުންނަށް ވެސް ބައިވެރިވެވޭނެ. ދެން ރެޖިސްޓްރޭޝަން ނުވަތަ ވޯކިންތޯ މި އޮންނަނީ ކޮން ގޮތެއް؟ ވޯކިން. ވޯކިން ދެއްތޯ؟ އެހެންވީމަ އިތުރު ރެޖިސްޓްރޭޝަނެއް ވެސް ބޭނުމެއް ނުވޭ، ހަމަ ވޯކިން ކުރައްވާފަ ހަމަ ހިންގަވާފަ ވަޑައިގެން. ދެން އޭގެ ތަފްސީލް ތިބޭފުޅުންގެ ވެބްސައިޓާ ސޯޝަލް މީޑިއާއިން ލިބޭނެ ދެއްތޯ؟ އަޅުގަނޑުމެން އޭތި އަނެއް ޝެއާ ކޮށްލާނެ ހަމަ ސޯޝަލްސް ތްރޫގަ. އާދެ. ދެން އަޅުގަނޑުމެން މި ދައްކަނީ ވަރަށް މުހިއްމު ވާހަކައެއް އިނގޭތޯ. ދެން މިއަދަކީ ދުނިޔޭގެ ފެންވަރުގަ ފާހަގަކުރާ ޓީޗަރުންގެ ދުވަސް. ދެން އަޅުގަނޑަކީ ޓީޗިން ދާއިރާގަ ހަރަކާތްތެރިވާ މީހަކަށް ވާތީ ލެކްޗަރަރެއްގެ ހައިސިއްޔަތުން މަސައްކަތް ކުރާއިރު އަޅުގަނޑު ވެސް ވަރަށް ހަމަ މުހިއްމު ކަމެއް ގޮތުގަ ފާހަގަކުރެވެނީ އުނގަންނައިދިނުން، ހޭލުންތެރި ކުރުވުން އިނގޭތޯ. ދެން މިއަހަރުގެ މުދައްރިސުންގެ ދުވަހުގެ ޝިޢާރެއްގެ ގޮތުގަ މިއޮތީ Recasting Teaching as a Collaborative Profession. އޭގެ މާނައަކީ ކިޔަވާދިނުމަކީ ނުވަތަ މުދައްރިސް ކަމަކީ ކޮލާބޮރޭޓިވް ނުވަތަ އެންމެން ގުޅިގެން އެއް އަމާޒަކަށް ވާސިލްވުމަށް ކުރަންޖެހޭ މަސައްކަތެކޭ. މިހާރު ކޯޕަރޭޝަނާ ކޮލާބޮރޭޝަން ވެސް ތަފާތު. ތިބޭފުޅުން ވެސް އެނގިވަޑައިގަންނަވާނެ. ކޯޕަރޭޝަނަކީ އެމީހަކު އަމިއްލަ ގޯލެއް ނުވަތަ އަމާޒެއް ހާސިލް ކުރަން ވަކި މި މަސައްކަތް ކުރަނީ އެކަމަކު ގުޅިގެން. އެކަމަކު ކޮލާބޮރޭޝަނަކީ އެންމެން ވެސް އެއް އަމާޒެއް ހާސިލް ކުރުމަށް ގުޅިގެން މަސައްކަތް ކުރުން. ކޮބާތޯ ޖަނަވާރުން ނުވަތަ އެނިމަލް ވެލްފެއާ ކަށަވަރު ކުރުމަށްޓަކާ ގުޅިގެން އަޅުގަނޑުމެންނަށް ކުރެވޭނެ މަސައްކަތްތަކަކީ ކޮބާތޯ؟ އަދި ކިހިނެއްތޯ ސިފަ ކުރައްވާނީ މިހާރު މި އެނިމަލް ވެލްފެއާ ޕްރޮޓެކްޓް ކުރުމަށް ކުރެވޭ މަސައްކަތްތައް؟ އަދި އަނެއް އެންޖީއޯތައް ވެސް ވަރަށް އެ މަސައްކަތް ކުރޭ ދެއްތޯ އެވެއާނެސް ފެތުރުމަށްޓަކާ. ދެން އަޅުގަނޑުމެންގެ ވުޒާރާއިން ވެސް ވަރަށް ބައިވަރު ކަންތައްތަކަށް ރާވަން އެބަ ހަމަޖެހޭ. މި އަސްލު އާއްމުންގެ މެދުގަ ހޭލުންތެރިކަން މަދު ކަމަށް އަޅުގަނޑުމެން ފާހަގަ ކުރެވެނީ އެނިމަލް ވެލްފެއާގެ މިންގަނޑުގެ ދަށުން ޖަނަވާރުން ގެންގުޅުމަށް. ދެން ބައިވަރު ކަންތައްތަކެއް އަޅުގަނޑުމެން ކުރުމަށް ރާވަން މަސައްކަތް ކުރާނަން އިނގޭތޯ. އާދެ. ދެން ތި ފާހަގަކުރެއްވީ ހަމަ ބައެއް ކަންތައްތަކުގެ ހޭލުންތެރިކަން ކުޑަ ކަމަށް އާއްމުންގެ މެދުގަ. މި ކޮން ކަންތައްތަކަކަށްތޯ އާއްމުން ސަމާލުކަން ދޭން ޖެހެނީ ޖަނަވާރުންނާ ޑީލް ކުރާއިރު ނުވަތަ ހޭންޑްލް ކުރާއިރު؟ އެއީ ހަމަ މި ޑައިޓް. ދެން އަނެއް ލައްބަ މި ވެޓެރިނޭރިއަންއެއްގެ އެހީ ނުވަތަ ވެޓް ވިޒިޓްސްއަށް ރެގިއުލަރލީ ހަމަ ގެންދިއުން. އޭގެ ހެލްތް އަނެއް ބެލުމަށްޓަކާ ދޯ ޗެކަޕްސް ވެސް ހަމަ ހެދުމަށް ގެންދިއުމަށް ބާރުއަޅަން. ދެން ދެބޭފުޅަކީ ވެސް ވެޓެރިނަރީ އެސިސްޓެންޓުންގެ ގޮތުގަ ހަރަކާތްތެރިވާ ބޭފުޅުން ވީމަ ހަމަ އަމަލީ ތަޖުރިބާ ވެސް ލިބިވަޑައިގެންފަ ހުންނާނީ މިކަމުގަ. ކޮބާތޯ މި ޕެޓްސް ގެންގުޅުއްވާ ފަރާތްތަކަށް ނުވަތަ ޖަނަވާރު ގޭގަ ގެންގުޅޭ ފަރާތްތަކަށް ކުރިމަތިވާ އެންމެ ބޮޑެތި ގޮންޖެހުންތަކަކީ؟ ގޮންޖެހުންތައް ދެއްތޯ؟ އާދެ. އަނެއް އަސްލު ޖާގައިގެ ދަތިކަން އަޅުގަނޑުމެން ފާހަގަކޮށްލާނެ. ބިކޮޒް އަނެއް މި ގެންގުޅެން ޖެހެނީ ކޮށްޓަކަށް ލައިގެން. ދެން މާލޭގަ ބަލާ ކަމުގަ ވަންޏާމު ވަރަށް ކުދި ކުދި ޖާގަ ދެއްތޯ މި ހުންނަނީ. އާދެ. އެކަން އަޅުގަނޑުމެން ފާހަގަކޮށްލާނެ. އެހެންވީމަ ވަރަށް މުހިއްމު ނުކްތާތަކެއް ދެބޭފުޅުން ވެސް ތި ފާހަގަކުރެއްވީ. ދެން އަޅުގަނޑުމެން މައިގަނޑު ގޮތެއްގަ މި ދައްކަނީ ދެ އިވެންޓެއްގެ ވާހަކަ ދެއްތޯ. މި ދުވަސް ފާހަގަކުރުމަށްޓަކާ ހޭލުންތެރިކަން އިތުރުކުރުމަށްޓަކާ ފޯރަމެއް ކުރިއަށް ގެންދަން ހަމަޖެހިފައިވަނީ. އަދި ހަމަ އެހެންމެ އެކްސްޕޯއެއް ކުރިއަށް ގެންދަން ހަމަޖެހިފައިވަނީ. އާއްމުންގެ ބައިވެރިވުން މި ދެ އިވެންޓަށް ވެސް ދެ ހަރަކާތަށް ވެސް ވަރަށް ބޭނުންވޭ. ފަހު ބަހެއްގެ ގޮތުގަ ކީކޭތޯ ދެބޭފުޅުން ވިދާޅުވަނީ؟ އަޅުގަނޑުމެން އުއްމީދު ކުރަނީ މިކަމުގަ ދެން އާއްމުންގެ އެއްބާރުލުން ލިބޭނެ ކަމަށް. ދެން ވަރަށް ބޮޑު އޯޑިއަންސެއް ލިބޭނެ ކަމަށް އަޅުގަނޑު ބަލަނީ ފޯރަމްގަ. އަދި އަޅުގަނޑުމެން ކުރީ އަހަރު އަޅުގަނޑުމެން ފާހަގަކުރި އެކްސްޕޯ ނުވަތަ އެނިމަލް ޑޭގެ ހަރަކާތްތަކުގަ ގިނައިން އަޅުގަނޑުމެން އިންވޯލްވް ކުރެވިފަ ހުރި ބުޅާ ދެއްތޯ؟ އެހެންވީމަ އަޅުގަނޑުމެން މި ފަހަރު މި މަސައްކަތް ކުރަނީ ވީހާވެސް ގިނައިން ދޫންޏަށް ފޯކަސް ކޮށްގެން ނުވަތަ ދޫންޏަށް އަމާޒުކޮށްގެން މި ފަހަރުގެ އެކްސްޕޯ ރޭވުމަށް. އެހެންވީމަ ތަފާތުވާނެ މި ފަހަރު ކޮންމެއަކަސް ތަންކޮޅެއް ޝާމިލީ ނުވަތަ އިންކްލޫސިވް ގޮތަކަށް މި ފަހަރު މިއޮތީ އެހެން އަހަރުތަކާ އަޅާ ބަލާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ދެބޭފުޅުންނަށް ވެސް އިނގޭތޯ. އަދި ޖަނަވާރުންގެ ރައްކާތެރިކަން ކަށަވަރު ކުރުމަށްޓަކާ ތިބޭފުޅުން ކުރައްވާ މަސައްކަތްތަކުގެ ކުރިއެރުން އަޅުމެން އެދެނީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ.